일상의 소중함에 대하여. 생각조차 못했던 갇힌 일상과 마주하니 문득 치열하게 살아온 지난 날들이 떠오른다. 하루 24시간이 모자란 듯 이리저리 뛰다가 겨우 버티며 바둥거리던 삶. 곁을 돌아볼 여유조차 없던 시간들. 그땐 오히려 이런 집콕의 삶을 꿈꿨었다. 나른하고 지루한 일상 등지고 간편한 차림으로 길을 나서고 싶다. 한동안 걷다가 빈 벤치에 앉아 주섬주섬 가방 꾸러미 꺼내 물 한 모금 마시고 쿠키 한 입 베어먹고 담백한 미소 지으며 여백의 시간을 가져보고 싶다. 아무도 없는 숲길을 걷고 싶다. 새소리, 바람소리, 나뭇잎 바스락거리는 소리, 코끝에 향기 감싸고 머릿속까지 맑게 해주는 맑은 공기 마음껏 들이키며 민들레 홀씨 후 날려보기도 하고 가슴 속 탁한 공기도 시원하게 토해내고 싶다. 아무도 없는 시냇가에 앉아 졸졸졸 흐르는 물소리 들으며 물속에서 뽀글거리다가 숨어버리는 물방개도 보고 하도 작아 보이지도 않는 송사리의 왈츠도 구경해보고 싶다. 풀향기 맡으며 누워있기도 해보고 원하는 만큼 오랜 시간을 들여 책을 읽기도 하고 음악도 들어보고 살랑살랑 불어오는 바람에 진한 나무 향기도 맡아보고 싶다. 맨발로 상념에 잠겨 부드러운 모래에 간지럽히는 해변도 걷고 싶다. 저 멀리 수평선을 바라보고 있노라면 마음이 비워지고 또 파도가 들어올 때면 채워져 시원해지는 청량감도 느껴보고 싶다. 오랜 옛 친구들과 추억의 시간들을 끄집어내보고 15살로 또 18살로 돌아가서 왁자지껄 수다로 그 순간의 밝음과 나름 심각했던 고민들을 들여다보고 싶다. 하늘을 보니 기억도 아련한 첫사랑의 추억, 그때의 애타는 마음도, 아팠던 시간들도, 또 보내야 했던 아쉬움도 이 모양 저 모양으로 두둥실 떠올라 설레이기도 아프게 느껴지기도 한다. 그리우면 아무데나 볼 수 있는 세상이지만 이제는 찾아볼 수도 없고 만날 수도 없이 소식이 끊긴 어릴 적 소꿉 친구도, 꼭 작가가 되라던 선생님도 같은 시간 같은 공간에서 치열한 젊음의 열정을 불살라 함께 일했던 동료들도 불현듯 떠올라 그립기만 하다. 하루하루 나른한 일상에 지쳐가니 꿈속의 조음만으로도 행복해지는 소소한 하루.